నీ ఘనమైన నామానికి వందనాలు ప్రభా. దేవా, ఈ యొక్క 40వ వార్షిక క్రీస్తు సభలను బట్టి నీకు వందనాలు తండ్రి. ఈ చిరవరు గ్రామంలో ప్రభా నాయన మీరు ఏర్పాటు చేసినందుకు మీకు వందనాలు తండ్రి. అలాగే తండ్రి పాస్టర్ చిరంజీవి అయ్య గారి ద్వారా ప్రభా ఈ 40వ వార్షిక ప్రార్థనలు జయకరంగా జరిగిస్తున్నందుకు నీకు వందనాలు తండ్రి. మొదటి రోజు ఎంతో జయకరంగా జరిగించారు ప్రభా. పాటల ద్వారా, సాక్ష్యాల ద్వారా ప్రభా, క్వైర్ ద్వారా ప్రభా నీ నామాన్ని కనపరిచారు ప్రభా. దైవిక సేవకుల ద్వారా నీ వాక్యాన్ని వర్తమానాన్ని అందింపజేశారు. అందుని బట్టి మీకు వందనాలు ప్రభా. ఈ 2వ రోజు సాయంకాలపు ఆరాధనలో ప్రభా పాటల ద్వారా ప్రభా నాయన అయా క్వైర్ చేత సుమగర గీతాలతో ప్రభా అయా ప్రభా నీ వాక్యం చేత ప్రభా నాయన ఘనంగా జరిగించుకోండి ప్రభా. దూర ప్రాంతం వాళ్ళని తీసుకురండి ప్రభా నాయన. వాతావరణం ఇబ్బంది లేకుండా చేయండి ప్రభా. పాటల్లో మీరు ఉండండి తండ్రి, వాక్యంలో మీరు ఉండండి ప్రభా నాయన. ఆరాధనలో మీరు ఉన్న ప్రభా అయా ఈ 2వ రోజు ప్రభా జయకరంగా జరిగించండి ప్రభా. అంతా మీ చేతులకు అప్పచెప్తున్నాం తండ్రి.